ބައްލަވަން ތިއްބެވި ބޭފުޅުންނާ ދެން އެއްފަހަރު މަރުޙަބާ. ކުރިން ހަމަ ފާހަގަކުރެއްވި އެއާޕޯޓް އެކްސްޕްރެސް އަދި މީގެ އިތުރުން ދަތުރުފަތުރުގެ ނިޒާމްގެ ތެރެއިން ވެސް ތިބޭފުޅުން ޚިދުމަތް ދެއްވަމުން ގެންދަވާ. ޚިދުމަތަކީ ތި ވިދާޅުވާ ގޮތުން ވެއްޖެއްޔާ ފައިދާ ވެގެންނެއް ނޫން. އެހެންނަމަވެސް ކިހާ ވަރަކަށްތޯ ބައްލަވަނީ މިހާރު އަލަށް އެ އަމަލު ކުރަން ފެށި މި ޓްރާންސްޕޯޓުގެ ގަވާއިދާ މި ހުރިހާ ކަމަކަށް ބަލާފަ ދަތުރުކުރާ މީހުންނާ މި އެންމެންގެ ރައްކަލާ މި ހުރިހާ ކަންތައްތަކަށް ވިސްނަވާފަ ތިބޭފުޅުންގެ ފެރީގެ އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނާނީ ކިހާ ރަނގަޅު ފެންވަރަކަށްތޯ؟ އަނެއް، އަޅުމެންގެ ފެރީން ދަތުރު ކުރައްވާ ބޭފުޅުންނަށް ހަމަ މިހާރު ހަމަ ފާހަގަވެ ވަޑައިގަންނަވާނެ އަސްލު އަޅުމެންގެ ފެރީގެ ކޮންޑިޝަން ހަމަ ދުވަހަކުން ދުވަހަކަށް އަނެއް، އިމްޕްރޫވް ވަމުން ދަނީ. އަޅުމެން ކުރިން ގެންގުޅުނު ހަމަ ވަރަށް މަދު، އަނެއް، އުޅަނދެއް މިހާރު އަޅުމެންގެ އޮޕަރޭޝަން ތެރޭގަ އެ ކޮންޑިޝަންގަ ނުވެސް ހުންނާނެ. އަސްލު ޓްރާންސްޕޯޓް މިނިސްޓްރީ، ޓްރާންސްޕޯޓް އޮތޯރިޓީން ވެސް ހަމަ ވަރަށް ބައްލަވާ ސަލާމަތީ އެއްޗެހި ދޭއިރު ވެސް އަޅުމެން އެ ބޭފުޅުންގެ ރިކުއަރމަންޓުގެ ހުންނަ ހުރިހާ ކަންތައްތަކެއް ފުރިހަމަ ވެފަތޯ ސަލާމަތީ މިންގަނޑުތައް ވަރަށް ފުރިހަމަޔަށް އޭގަ ހުންނަނީ. ދެން ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ ގަވާއިދަކީ ހަމަ ވަރަށް ބޮޑަށް ދަތުރު ކުރާ މީހުންގެ ރައްކާތެރިކަމަށް ވިސްނާފަ އިންނަ އެއްޗެއް. އެހެން ވެއްޖެއްޔާ ހަމަ އަނެއް އަޅުމެންގެ ހުރިހާ އެއްޗަކަށް ފެރީ ކުރުމުގެ ހުއްދަ ދީފަ ހުންނަނީ. އަދި ސަލާމަތީ ހައްދާއިރު ވެސް މި ހުރިހާ ކަމަކަށް ބައްލަވާފަ ހުންނަނީ. އެހެންވެ އަޅުމެންނަށް ވަރަށް ޔަގީން އެމްޓީސީސީގެ އުޅަނދެއްގެ ސަލާމަތީ ކަންތައްތައް ހަމަ އެއްވެސް ވަރަކަށް ހަމަ އެކްސެޕްޓަބަލް ނޫން ވަރަކަށް ގޮއްސަ ނުހުންނާނެކަން ހަމަ ޔަގީން. އަޅުމެންނާ އިނގޭތޯ އިތުރު ބޭފުޅަކަށް އަނެއްކާވެސް ގުޅިފަ ހުރި މުޙައްމަދު ނިޔާޒް ކިޔާ ބޭފުޅެއް މިފަހަރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ނިޔާޒް ކޮބާތޯ ސުވާލަކީ؟ ވަރަށް ކުރުކޮށް ކޮށްލަދެއްވާތި އިނގޭތޯ. ނިޔާޒް. ސުވާލަކީ މިހާރު ފެރީ، އަސްލު ފެރީ ދާ ގޮތަށް އޮންނަނީ ކޮންމެސް ރަށެއްގަ ދޮއްތަ؟ ދެން އޭތިން އަނެއްކާ އެތަނުން އެހެން ރަށަކަށް މި ދަނީ ދޮއްތަ؟ މިހާރު ކުޑަ ދޯންޏެއް ކިތަންމެ ދުރު ރަށަކަށް ވެސް. ދެން އެދާ މީހާގެ އުފުއްލަންޖެހޭ ތަކްލީފު ލުއިވާނެ ކޮން ދުވަހަކުންތޯ؟ ނިޔާޒް ތި ވިދާޅުވީ މި އަތޮޅުތަކަށް ކުރާ ފެރީގަ އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. ތިބޭފުޅުންގެ ދެއްވާނެ ޖަވާބަކީ ކޮބައިތޯ؟ އަތޮޅުތަކަށް ކުރައްވާ ފެރީގަ އަޅުގަނޑަކަށް އެހާ ބޮޑަކަށް ސުވާލެއް ޔަގީނެއް ނޫން. ގޮތެއްގައި ވިދާޅުވީ އެއް ފެރީން އަނެއް ފެރީއަށް ބަދަލުވާ ބަދަލުވުމަށް ކުދި ފެރީތަކެއް ހުންނަ ވާހަކަ. އާދެ، އަޅުމެން އަނެއް ތެދުފުޅަށް އަޅުމެން ޓްރާންސްޕޯޓް ނެޓްވޯކްގެ ރިކުއަރމަންޓް ތެރޭގަ އިނދޭ ވަކި ވަރަކަށް ދުވާ ވަކި ކަހަލަ އުޅަނދުތަކެއް ހުންނަ. އެކަމް މިއަށް އިނދޭ އަޅުމެންނަށް މި، އަޅުމެން މި ޕްރޮޖެކްޓަށް ބިޑްކޮށްގެން އަޅުމެން މި ޕްރޮޖެކްޓްގެ މަސައްކަތް ފަށާފަ މި އިނދޭ މިދިޔަ އަހަރު ޑިސެމްބަރުގަ. ދެން އެ ފުރަތަމަ އަހަރު ތެރޭގަ އިންނަނީ އަނެއް ޓެމްޕަރަރީ ކޮށް ހަމަ މި ހިދުމަތް ފަށާ ދެން ހަމަ ވަރަށް ބޭސިކް ކޮށް. ދެން އޭގެ ތެރެއިން 3 އަހަރުގެ މުއްދަތެއް އިނދޭ އަޅުމެންނަށް ވަކި ފެންވަރަކަށް ހިސާބަށް ގެންދަން. ދެން އަޅުމެން ފަށާގަތީ ހަމަ އެމްޓީސީސީގަ ބޭނުން ކުރާ ހަމަ މާލޭ ތެރޭގަ ވެސް ބޭނުން ކުރާ އުޅަނދުތައް ބޭނުންކޮށްގެން ފަށާގަތީ. އެއީ އަޅުމެންނަށް ހަމަ އިންވެސްޓް ކުރަން ބަލާއިރު ވަރަށް ބޮޑު އެއްޗަކަށް ވަނީ. އެހެންވީމަ އަޅުމެން އަނެއް އެ އެއްޗިހިން ފަށާގަތީ. އެކަމް ކުރިއަށް އޮތް 2 އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ހަމަ 12 ދުވާ އެއަށްވުރެން ހަމަ ވަރަށް ބޮޑަށް ވެސް ފެންވަރު ރަނގަޅު އެއްޗިހި އަޅުމެންގެ އެ ސެކްޓަރ ތެރޭގަ ދުވާނެ. ދެން މިހާރު އެ ދޯނިން އަނެއް ދޯނިން ފައިބާ އަޅުންނަކީ ހެން އިންނާނެ ހަމަ ވަކި ޝެޑިއުލް އަތޮޅު ތެރޭގަ ވަކި ރޫޓެއް އިންނާނެ. ދެން އަތޮޅު މާލެ ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވަކި ރޫޓެއް އިންނާނެ. ދެން އަތޮޅު ތެރެއާ މާލެއާ ގުޅާލެވޭ ކަހަލަ ގޮތަކަށް އިންނާނެ. އަތޮޅު ތެރެއިން ދަތުރުކޮށްފަ އައިސް މާލެ ރޫޓް ނެގޭ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ އެހާ ބޮޑު ތަކްލީފެއް އަޅުންނަކަށް ހިޔެއްނުވޭ. ދެ ރޫޓެއް ދެން އިންނާނެ. އަސްލު މާލެއަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަސްލު ސީދާ މާލެއަށް ވަޑައިގެންނެވޭ ރަށެއްގަ ނެތި އަތޮޅު ތެރެއިން އެހެން ރަށެއްގަ ހުންނެވި ކަމަށް ވެއްޖިއްޔާ ހަމަ އަތޮޅު ތެރޭ ފެރީ ނަންގަވާފަ އަނެއް މާލެ ވަޑައިގަންނަވާ ފެރީ. ނޫނީ މި ކެދު ދަންނަވާ ޑައިރެކްޓުކޮށް އެ ދާން ބޭނުންވާ ރަށަށް ނުދެވޭ ވާހަކަ ވެސް ފާހަގަ ކުރައްވައިފި. އެގޮތަށް ވެއްޖެއްޔާ އެމްޓީސީސީގެ ފެރީއެއް އެރުމުގެ ބޭނުމެއް ނެތްކަމަށް އެބަ ވިދާޅުވާ ގޮތަކަށް އެ ދާ. ޑައިރެކްޓްކޮށް ނީންނާނެ ދޮއްތޯ އަތޮޅުގެ ކޮންމެ ރަށަކަށެއް ފެރީއެއް. މާލެއިން ކަމަށް ވެއްޖިއްޔާ މިސާލަކަށް އަޅުމެންނަށް އަނެއް އަލިފުގަ އިންނާނެ ވަކި ރަށެއް މިސާލަކަށް އުކުޅަސް، އަލިފް ދާލުގަ މި އިންނާނެ މާމިނގިލި، ކާފުގަ ކާށިދޫ، މާލެއިން ސީދާ ދާނީ އެތަނަށް. ދެން އެތަނު ތެރެއިން އަނެއްކާ އިންނާނެ އެ އަތޮޅަށް ބެހޭނެ ކަހަލަ ގޮތެއް. ކޮންމެ ރަށަކަށް އަޅުންނަށް ހީވަނީ އެ ވައިބަލެއް ނުވާނެ ކަންނޭނގެ ހަމަ ސީދާ އަނެއް ދަތުރުތަކެއް ހުންނާނެ. ކޮންމެ ބޭފުޅަކު ބޭނުން ނުވެސް ދާނެ ދޮއްތޯ މާލެއިން ސީދާ ދަތުރު ކުރަން. އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރަން ބޭފުޅުން ވެސް އެގޮތަށް ދަތުރު ކުރައްވަން ބޭފުޅުން ނުވާ ބޭފުޅުން ވެސް އަޅުންނަށް ހީވަނީ ހުންނާނެ. އެހެންވީމަ. މީގެ އިތުރުން ހަމަ ފާހަގަކުރައްވާފަ އެހެންނޫންތޯ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ތިބޭފުޅުން މި ހާއްސަ ގޮތެއްގަ ހަމަ ރާއްޖޭގެ އެކި ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުތަކަށް ބަލާއިރުގަ ދަތުރު ފަތުރުގެ ނިޒާމުން ގުޅާލުމަށް މިކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ ކުރިން ފާހަގަކުރެއްވި ތިބޭފުޅުންނަށް އިތުރު ގޮތްގޮތުންނޭ އެ ދަތުރުތަކަށް ފައިދާއެއް ވާން އަންނަނީ. އެހެންނަމަވެސް އަދި މިހާތަނަށް ބަލާލާއިރުގަ ވެސް މި ކެތު ދަންނަވާނީ ޓާމިނަލް ހެދި މިކަންކަން އަދި ނުފެނޭ. ކިހާ އަވަހަކަށްތޯ އެކަންކަން ފެނިގެން ދާނީ؟ މާލޭ ރީޖަންގަ މިހާރު ވެސް ބޭނުން ކުރޭ އެއްތޯ ޓާމިނަލްތައް. ހުޅުމާލޭގަ ވެސް އެބަހުރި، މާލޭގަ ވެސް އެބަހުރި، ވިލިގިލީގަ ވެސް އެބަހުރި. ދެން އެތަންތަނުން އަޅުގަނޑަށް ނެގޭ ފައިދާތަކެއް ވެއްޖެ އަޅުގަނޑު ނަގަމުން މިދަނީ. އަދި ކުރިއަށް އޮތްތަނުގަ ވެސް އިތުރަށް ފައިދާ ނެގޭނެ ގޮތެއް ވެއްޖެ އަޅުގަނޑު އެކަން ކުރެވޭތޯ ބަލާނަން. އެކަމަކު އަތޮޅުތަކުގަ ދެން މެދުއުތުރު ޕްރޮވިންސްގަ އަދި އަޅުގަނޑުމެންނަކަށް މާބޮޑު ކަންތައްތަކެއް ނުކުރެވޭ. އިރާދަ ކުރެއްވިއްޔާ މި އަންނަ އަހަރު އޭގެ ވެސް އަޅުގަނޑުމެން ހަމަ ނެގުން އޮތް ފައިދާ ވެއްޖެ ނަގައިގެން ހަމަ ސީދާ އެކަމުގެ ތެރެއިން ސަބްސިޑައިޒް ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލާނަމޭ. އޭގެ ތެރެއަށް އިތުރު އެހެން ދިމާލަކުން ކްރޮސް ސަބްސިޑައިޒް ނުކޮށް، އިނގޭތޯ އަޅުގަނޑުމެން ދެ އެހެން ޚިދުމަތެއްގެ ތެރޭގަ ނުވަތަ ކުރާ އެހެން މަސައްކަތެއްގެ ތެރެއިން ކްރޮސް ނުކޮށް، ހަމަ ސީދާ އެއަށް ލިބިފަ ހުރި އެއްޗިހިން އަޅުގަނޑުމެން ސަބްސިޑައިޒް ކުރެވޭތޯ ބަލާނަމޭ. މިސާލަކަށް ދަންނަވާނަމަ އުކުޅަހުގަ އަޅުގަނޑުމެން އެބަ ގަސްތު ކުރަން އެތަނުގެ ޓާމިނަލް ހަދާ، އެ ޓާމިނަލްގެ ބައެއް ކަހަލަ ޚިދުމަތްތަކަކީ ކޮންމެސް ފަރާތަކަށް ބިޑުގެ އުސޫލުން ދޫކޮށްލައިގެން އަޅުގަނޑުމެންނަށް ދެވޭ ޚިދުމަތްތަކަކަށް ހަދަން. މިސާލަކަށް ހުޅުމާލޭގަ އިންނަނީ ޓަކް ޝޮޕެއް ކަހަލަ ތަނެއް. އެހެންނޫންތޯ؟ އެތަން ދޫކުރަން މިހާރު ވާނީ އިއުލާން ކޮށްފަ. އެހެންވީމަ އޭގެން ލިބޭ އެއްޗަކުން ސަބްސިޑައިޒް ކުރެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނަމޭ. އެހެންވީމަ އެ ކަންތައްތައް ހަމަ މި އަންނަ އަހަރު ތެރޭގަސް ކުރިއަށް ދާނެ. މައިގަނޑު ގޮތެއްގަ އެހެންނޫންތޯ މި ރާއްޖެ އުފެދިފަ މި ގޮތުން ދަތުރުފަތުރަކީ މުހިއްމު އެއްޗެއްކަން އެބަވޭ. އެމްޓީސީސީ ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުންނަކީ މި ވަގުތަށް ބެއްލެމެ އިނގޭތޯ މި ހުރިހާ ކަމަކަށް އެންމެ އެކަށީގެން ވާ ކުންފުނި ކަމަށް ގަބޫލުކުރައްވަންތޯ އަދި ކުރިއަށް އޮތް މުސްތަގުބަލުގަ ތިބޭފުޅުންގެ ކުންފުނި ފުޅާވެގެން ދާނެ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑު ގަބޫލުކުރަން އިނގޭތޯ އަޅުގަނޑުމެން ކުންފުންޏަކީ މިކަމަށް ޤާބިލް ކުންފުންޏެއް ކަމަށް. އިނގޭތޯ؟ ދެން ކުރިއަށް އޮތް ތަނުގަ ހަމަ މާލެއެކޭ އެއް ފެންވަރަށް އެބަ ގެންނަން ޖެހޭ އަތޮޅުތަކުގެ މި ދަތުރުތައް ވެސް. ދެން އެކްސްޕަޓީސްގެ ގޮތުން ބަލައިފިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ދެން އެންމެ ގިނަ ދުވަސް ދެން މިކަން މި ކުރެވުނީ ހަމަ އެމްޓީސީސީއަށޭ. އެހެންވީމަ އެ އެކްސްޕަޓީސް އެމްޓީސީސީގެ ހުރި ވަރަކަށް އަދި އެހެން ބައެއްގެ ނުހުރެ ހިނގައިދާނެ. ނުވަތަ އެ ބޭފުޅުންނަށް އަދި ކޮންމެސް ގޮތަކުން އެކްސްޕަޓީސް ލިބުން ވެސް އެކަށީގެންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލާނަމޭ ހަމަ އަޅުގަނޑުމެންގެ މި ސެކްޓަރ ހަމަ އިތުރަށް އިމްޕްރޫވް ކުރަން. މި އެގޮތުން މި ދެންނެވީ އަޅުގަނޑުމެން ހުޅުމާލެއަށް ހަމަ ޓާގެޓް ކޮށްގެން އެބަ ގެންނަމޭ ރޯރޯ ފެރީއެއް ވެސް. އެ އިމްޕްރޫވް ކުރަމޭ. އޭގެން ލިބޭ ޚިދުމަތް ކޮންމެސް ވަރަކަށް ވިދާޅުވެލަން. އަދި ރޯރޯ ފެރީއަކީ، އަނެއް، އެ ރޯރޯ ފެރީއަކީ ވެހިކަލްއާ ކާގޯ ހަމަ ބަލްކް ވެހިކަލް ވެސް. މިސާލަކަށް މާލޭގަ ކާރުގަ އުޅުއްވާ ބޭފުޅުންނަށް ކާރުގަ ހުޅުމާލެ ވަޑައިގަންނަވޭނެ. އޭގެ މާނަޔަކީ އެ ރޯރޯ ފެރީގެ ޚިދުމަތް ވަރަށް ގިނަ ހަމަ ބޭރު ގައުމުތަކުގައި ހަމަ އެއް ރަށުން އަނެއް ރަށަށް އެހެން ދަތުރު ކުރައްވާއިރު، ވާހަކަ ސިޓީން އަނެއް ސިޓީއަށް ދަތުރު ކުރައްވާއިރު، އަމިއްލަ ކާރު މިހާރު އަޅުމެންނަށް ހުޅުމާލެއަށް ގޮއްސިއްޔާ ހަމަ ވަރަށް ބޮޑަށް ޓެކްސީއަށް ޑިޕެންޑް ވެގެން މި އޮންނަނީ. ފަސޭހަތައް ލިބިގެން. އެހެންވީމަ އެ ޚިދުމަތް ލިބޭނެ. ދެން ބަލްކުކޮށް ކާގޯއާ ހެވީ މެޝިނަރީ ގެންދަން ބޭނުންވާ ބޭފުޅުންނަށް އެ ޚިދުމަތަށް ފުރުސަތު ވެސް ލިބިގެންދާނެ. ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. އަދި މިހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑުމެން ނިންމާލާނަން. އަދި ސިފަ ރާއްޖެ މިއަދު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ރާއްޖެ މިއަދު ފެށުމުގެ ކުރިން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިން ޚަބަރު ތަކުރާރު ކޮށްލާނަން. އެގޮތުން ރޭ މާލޭގަ ހިނގި އެކްސިޑެންޓެއްގަ ސީރިއަސް އަނިޔާތައް ލިބުނު ދެ ޒުވާނުންގެ ތެރެއިން އަންހެންކުއްޖާ މިރޭގެ އިރާކޮޅުގެ ވަގުތެއްގަ ނިޔާވެއްޖެ. އުމުރުން 20 އަހަރުގެ މި އަންހެންކުއްޖާ ނިޔާވެފައިވަނީ އެކްސިޑެންޓްގަ އޭނާއަށް ލިބުނު އަނިޔާތަކާ ގުޅިގެން ކޯމާއެއްގަ އޮވެ. މި އެކްސިޑެންޓްގަ އޭނާގެ ކަނދުރާއަށް ތޫނު އެއްޗެއް ހެރި، ސިކުނޑިއަށް ލޭއަރާ އިތުރު އަނިޔާތަކެއް ލިބިފައިވާ ކަމަށް އައިޖީއެމް ހޮސްޕިޓަލުން މަގަނާ ބެލި ޑޮކްޓަރާ ހަވާލާ ދެއްވާ ފުލުހުންގެ އިދާރާއިން ވަނީ ހާމަކޮށްފަ. ބޮޑުތަކުރުފާނު މަގާ ކޮއިމަލާ ހިނގުން ގުޅޭ ސަރަހައްދުގަ މި އެކްސިޑެންޓް ހިނގީ ދެ ސައިކަލް ޖެހިގެން.